감기가 조금 회복돼서 건지산 산책로에 나왔습니다. 목소리는 아직 다 회복 안 됐는데 그래도 이렇게 푸른 숲에 나와서 걸으니까 참 기분이 좋네요. 여러분들도 감기 조심하세요. 요 며칠 조금 쌀쌀했는데 이게 마지막 추위가 아닐까 싶습니다. 사람들도 부쩍 많아졌습니다. 건지산 이 데크길은 뭐 날씨에 상관없이 언제 와도 걷기가 참 좋고, 또 이제 숲이 늘 상록수로 가려져 있어서 자외선 노출이 적게 이렇게 산책을 할 수 있는 좋은 길인 것 같아요. 너무 좋습니다. 상쾌하고요.